প্রিয় ভিউয়ার্স, আপনাদেরকে আমরা এখন দেখাচ্ছি জাউয়ার ছাগলের বাজার, ছাগল মেড়া খাসি যেখানে উঠেছে। এখান থেকে ছোট্ট একটি ভিডিও আমরা আপনাদের জন্য উপস্থাপন করছি। আশা করি দেশে বিদেশে যারা আছেন সবাই ভালো আছেন, নিরাপদে আছেন। আমরা এখন সময় উপযোগী পবিত্র ঈদুল আজহা, কোরবানির ঈদ। এই ঈদ উপলক্ষে আমরা বর্তমান সময় উপযোগী ভিডিও দিয়ে যাচ্ছি এবং যেটা বলতেছিলাম, একদম সময় উপযোগী ভিডিওগুলো আমরা আপনাদেরকে দিয়ে যাচ্ছি। দেখছেন মেড়া এবং খাসি, ছাগল, সব ধরনের ছাগল পাওয়া যাচ্ছে। আশা করি আপনারা বুঝতে পারছেন যে বাজার কি অবস্থা। বাজারর অবস্থা কিতা? দাম দরর অবস্থা? মানে নিচেদি বাজার। এটা দাম অইছে নি এটা? এটা কয় কেজি অইবো? দাম কত অয়? 5000, 5500, মানে 500 করি কেজি পড়ে না? বেচা কিনা মনে করি অর না ইলা, না নি? দামে অর না। তাইলে আমরা বুঝতাম পারলাম, খাসি বেশি, কাস্টমার কম, গরুর বাজারও একই অবস্থা আমরা বুঝিয়া আইলাম। ও দেখউক্কা অনেক সুন্দর সুন্দর বকরি আছে। ইবার কুরবানি মনে কয় শতাংশ অইবো, বুঝা যায় না, একবারে কম অইবো আমরা বুঝিয়া। গরু মানষে কিনের না এবং বকরিও কিনের না। চাচা, কও চাই, দাম অইছে নি? ও, আপনে ভালা আছইন তো? আছি রে, ও, কিতা ভালা। দাম অইছে নি? ইটা দাম অইতো না। জোড়া দাম অইছে না নি? ইটা দাম অয়, ইটা দামে বেশি, তো আর বউ বাচ্চা হালার মতো নাই রে। হালতা পারতা নাই। কত দাম অইছে? 24। 12 দুগুণা 24, দুইটা কয় কেজি অইবো? কইলাম রে, আনুমানিক করি কইলাম। আমার নাই রে বাবা, আরো কম হলে আমার। আমি যে বেটা আমার কাম করি আছি। যাই হোক, দুইটা কত, 30 কেজি অইবো নি? বেশি অইবো। বেশি অইবো। 12,000 দাম অইছে। 24,000 দাম, বেশি চিন্তা আসলে। আমার নাই বেটা, আরেকজনে কইছে, "চাচা, দাম দর দেখো।" বাজারর দাম কম নি বুঝো? দাম দর দেখরাম রে বাবা, বুঝছো? এখন কম নি বুঝো? ও কম। কম, বিকেল না। অবস্থা লাগছে রে বাবা, মানুষ বাঁচতো নাই রে বাবা। বউ বাচ্চা বা ফালার উপায় নাই। উপায় নাই রে বাবা, উপায় নাই। চাচিয়া ফালাই যাইবা কিনি বুঝইন? কিতা কইবা রে বাবা? ইবার কইলো বেটা, আমারে কইলো কিন্তু ও বেটা, দাম দর দেখো। ও বেটা, আইছো নি? দেখলাম। ইদো কাপড় নাইতে পারলে থাকতো নাই। দাম হয় না, বুঝছো? ওখান দেখো, ফোন করি বাড়িত রইছো নি, এবার মনে লাগছে আমিও ফোন করতাম, বেটি তো মোবাইল দেই না। ও, দিলা ওটা, ওটা দিলা। মারতো না, তুমি যেটা আমি ওইটা। তোমার মোবাইল আমার ওই দিলে মানে নম্বর আইতে কয়। ও ভাই, আল্লাহ। তুমি যেটা আমি সিলেটের magazine YouTube channel. সিলেটের ম্যাগাজিন ইউটিউব। যাই হোক, আপনারা দেখছেন সিলেটের ম্যাগাজিন, আমরা ছাগলের বাজার দেখাচ্ছি। আসলে দাম খুবই কম। এগুলো অনেক সুন্দর সুন্দর ছাগল নিচে দিয়ে হচ্ছে, আমরা এটাই দেখলাম। আমরা আশা করলাম যে তাইন কে? ওই দেখো। গরু কোন কোন বেটা? বেটার ইগলা সারা। সারা নি? হয়, হয়। কিতা বলে? দাম কিতা? দাম কোন নি? খারাপ। বেচা কিনা নাই নি? ইটা দাম অইছে নি? ইটা দাম অইছে নি? কয় কেজি ওজন অইবো? 15 কেজি 12 দাম অইছে। আপনে বেচতা কত? 15 কেজি 15,000। 12 বেচা যায় না নি? তাহলে লস অই যায় নি? লস না নি, কিস্তি ব্যবসা। ব্যবসাত লস নি? যাই হোক, ছাগল ব্যবসা তো লস, গরু ব্যবসা তো লস, ইবার লস আর লস। খালি লস। আপনারা দেখউক্কা, ঐতিহ্যবাহী জাউয়ার বাজার থাকি আমরা দেখাইরাম, প্রচুর ছাগল উঠছে, কিন্তু মানুষ নাই, অনেকে লইয়া যাইরাগি। অনেক ছাগল আছে, কিন্তু ব্যবসার অবস্থা খুবই খারাপ, খুবই ভয়াবহ। ওই যে দেখউক্কা, প্রচুর পরিমাণ ছাগল। দাম অইছে নি বা চাচা? কত অইছে ইটা? কয় কেজি অইবো ইটা? 7,000 দাম অইছে, বেচা যায় না নি? কত লাগে? বেচা যায় না, লস অই যায়। যাই হোক, দাম ইলা উঠের না মনে হয়, বাজার মনে হয় ভালা নায়। বেচা কিনা কেমন অইছে? মোটামুটি। যাই হোক, অনেকে লইয়া যাইরা গিয়া, আপনারা দেখরা, ও দেখউক্কা, অনেক ছাগল আছে। ও মুরব্বি, কুন দাম অইছে নি? কত অইছে? হ্যাঁ? 10 দাম অইছে, কত বেচতায়? হ্যাঁ? 14 অইলে বেচিলি ভাই। 10 দাম অইছে, জানি। যাই হোক, ঠিক মতো দাম অর না, লাই বিকের না। আপনারটা দাম অইছে, চাচা? কত অইছে? 7.5। দাম করে দিবা না কিতা? বুঝছি, বুঝছি। ইটা ইট পাইলা কই, ইট? ঈদ কই গেছে, ঈদ আর কতদিন রইল বাবাজি? বাড়া আনছো নি এখন তাই? আমরা তো মাল বেচতাম পারি না, ও তো কোয়া। ঈদর তো আর 3 দিন রইছে। ঈদর মাত্র রইছে 3 দিন। মাল বিকের না নি? না। সস্তা? সস্তা। ইয়া, বস্তা বেচলে তো, সস্তা পড়লে তো বস্তা ভরি লিবা। 8,000 টাকার মাল 6,000 দাম হয়। 6,000 দাম। অবস্থা খারাপ এবার। না, কইছইন বেটায়। যাই হোক, ইটা কতখান ওজন অইব? কষি নি? কতখান ওজন অইব? এই প্রায় 15 কেজি। 40 কেজি অইযিবো নি ইটা? 1 মণ অইযিবো নি? বয়স কতদিন? হ্যাঁ? 3 বছর। দাম অইছে নি? কত হয়? আর বেচতা কত? 20 অইলে। 40 কেজি ওজন বলে ইটা অইযিবো। না, 40 অইতো না। 40 অইতো নায়, তবে দাম 16 আর দাম বেচরা না। আর তার একটু চাইরা। যাই হোক, আমরা জাউয়ার বাজারর ছাগলর বাজার আপনারারে দেখাইলাম, আশা করি আপনারা দেখিয়া বুঝতা পারলা। প্রচুর পরিমাণ ছাগল, কিন্তু কাস্টমার নাই। অর্থ অইলো গি আমরার আপডেট নিউজ, ছাগল আছে কিন্তু কাস্টমার নাই। ভালা থাকউক্কা, নিরাপদে থাকউক্কা, পরবর্তী ভিডিও দেখার আমন্ত্রণ জানাই বিদায়।